హాయ్ ఫ్రెండ్స్, ఈరోజు మరి నిత్య జీవితంలో మనం అనేక సందర్భాలలో అత్యాశకి గురి అయిపోతూ ఉంటాము. మరి ఇటువంటి అత్యాశ మన పతనానికి దారితీస్తుంది, మన యొక్క ఆత్మ నాశనానికి కూడా దారితీస్తుంది. మరి ఇలా దారి తీయకుండా ఉండాలంటే మనం భగవద్గీతలోని ఒక 16వ అధ్యాయమైనటువంటి మరి 21వ శ్లోకం కనుక మనం చూసినట్లయితే దాని యొక్క పరిష్కారానికి మనం దారి చూపించుకోవచ్చు. మరి అది ఎలాగో మనం ఈ వీడియోలో చూద్దాం. త్రివిధం నరకస్యేధం ద్వారం నాశనమాత్మనః కామః క్రోధస్తథా లోభః తస్మాదేతత్రయం త్యజేత్. కామము, క్రోధము, లోభము అని 3 భావములు కూడా నరక ద్వారములట. మరి తప్పనిసరిగా ఈ 3 కూడా మన జీవితంలో పూర్తిగా త్యజించాలి. లేకపోతే మన యొక్క ఆత్మ నాశనానికి దారి తీస్తుందట. అంతేకాకుండా మనుష్యుణ్ణి అధోగతి పాలు చేస్తుంది. కాబట్టి తప్పనిసరిగా ఈ 3 భావాలు మన శరీరంలో, మన మనస్సులో, మన ఆత్మలో, మన హృదయంలో లేకుండా చూసుకోవాలి. కామము, క్రోధము, లోభము, అత్యాశ అంటాం. మరి తప్పనిసరిగా ఈ 3 కూడా పూర్తిగా మన మనస్సులో నుంచి, మన శరీరంలో నుంచి, మన హృదయంలో నుంచి పూర్తిగా వదిలిపెట్టేయాలంట. దానిని పట్టించుకోకూడదట. అప్పుడే మనకి మంచి కలుగుతుంది అని చక్కగా శ్రీకృష్ణ పరమాత్ముడు మరి ఎంత చక్కగా ప్రపంచానికి అందిస్తున్నారండి ఈ సందేశాన్ని. మరి దీన్ని కనుక మీకు ఈ వీడియో కనుక మీకు నచ్చినట్లయితే మరి ఈ వీడియోని అందరికీ షేర్ చేసి మరి సబ్స్క్రైబ్ చేస్తారని భావిస్తూ బాయ్ ఫ్రెండ్స్.